এই প্রাপ্যতা দেওয়ার জন্য আমরা চেষ্টা করতেছি। আজকে শুধু না, এই মার্চ মাসের ভিতরে আমি আরও, আমরা এটা নিতেছি, আরও কাপড় টাপড় দেওয়া হইব এবং এর মধ্যে আমরা চাইতেছি আরও কিছু শাড়ি, আরও কিছু রিগনাই একটু দেওয়া যায় কি না, এটা আমরা চেষ্টা করতেছি এখন গভর্নমেন্ট অফ আমরা এডিসিতে। তো এটাই গতকালকে মিটিং হয়েছে। এই মিটিংয়ের মধ্যে কিন্তু সবচেয়ে দুঃখিত আমরা, আমাদের 1200 টিএসআর দেওয়ার, মানে গ্রামে পুলিশ নেওয়ার জন্য, হ্যাঁ, পুলিশ বাহিনীর জন্য আমরা এগ্রিমেন্ট পাস করছি। এখানে আপনারা ওবিসিও পাইতো, জেনারেল বাঙালিরাও পাইতো এবং সাঁওতালরাও পাইতো এবং ট্রাইবালও পাইতো। এখানে যদি 100 জনের মধ্যে আপনারা পাইতেন আটজন, তো 8000 হইলে কত আইয়ে আপনারা? আমি যদি 12,000, 1200 আইব জেনারেল বাঙালি এবং অন্য কাস্ট মিলে 1200 লোক আইতো পুলিশের। কিন্তু তারা আমাদের এগ্রিমেন্ট করার পরেও আমরা যেটা পাঠাইছি গভর্নমেন্টের কাছে এবং রাজ্যপালের কাছে পাঠাইছি, কিন্তু তারা এটা সই করে দিছে না। এই কারণেই এখন আমাদের বিপদ ফালানোর জন্য আমাদের এডিসিতে টাকা দিছে না। গত মাসে আমরা, এই মাসে আর কি, আজকে আমরা বেতন ঢুকছে, আমরা বেতন পাইছি না। কর্মচারীরা খুব চিল্লাচিল্লি করছে, বেতন কেন দেয় না কইয়ে। তা আজকে তারা অলরেডি কমপ্লিট করে দিছে, আজকে তারা বেতন দিছে। তো এই ব্যাপারটা নিয়ে আজকে মহারাজ একটু আগে যে বলল, কে জানি বাইরে গিয়ে আটক হইল। মহারাজ এই ত্রিপুরা মঠাতে আসার পর সারা বিশ্বতে আমরার কোনো পরিচয় ছিল না। মহারাজ আসার পরে আমেরিকান যখন মহারাজকে ইনভাইট করলো, আমাদের দেশে আপনি আসুন, আমাদেরকে কিছু আপনার বক্তব্য আমরা শুনতে চাই। আমাদের বক্তব্য, আমাদের এই দেশে এসে আপনি বক্তব্য দিবেন। তখনই ওই pasra jara pore, Tiprasa borok no twlangwi pasra poranore American-e dekhar por, o, hai da tong Tripura rajyo jonojati rok, chini borok rok, rignai borok kanai tongo na hini. Aphuru se chwng Tiprasa hini porichoy mano. Ei biswo o. Raja o kok samani bai, raja a borokno twlangwi phunukma bai, rignai borok kandi phunukma bai se tabuk Bharat borsho niya. Ei Tripura rajyoni borok all world o sinijago. Aboni age sinijakya. Thika? Obo khe bini sobcheye kotor obodan Tripura rajyoni bagwi. Tabuk oboni bagwino bo o lorai khai mano. Biswoni borok bini bagwi yak tisanai. Jodi bini uporo jodi kuno akromon khai khai, abo bini thani bwkhao biswas tongo. Biswoni borok sai mano, biswoni borok sinio, bono tak siniya. Aboni gwnwi to bo phaimaya borokno naharwi ma khamli. Yakhe phaimaya borok jodi rajano siniya khe telephone khaigwla kamo. Se ভারতবর্ষের বাইরে আছে, টেলিফোন করার পরে মহারাজ তারে সাহায্য করে নিয়ে আসছে আমাদের দেশে। তে কতটুকু সাহায্য পাইল তে এত, এত বিপদে? এখন বিশ্বতে যুদ্ধ চলছে, এই যুদ্ধের ব্যাপারে কালকে কলকাতাতে এই কথাও নিছে, তারা কলকাতাতে নির্বাচন হচ্ছে, এই নির্বাচনের উপলক্ষে তারা এই বিশ্বের লড়াইটা উত্থাপন করছে। তো এই কারণে আমি চাইতেছি কি, আপনারা আগামী নির্বাচন, আমাদের নির্বাচন হবে, এই নির্বাচনে মহারাজ চাইতেছে এই বিভিন্ন গাঁওসভা এবং বিভিন্ন গাঁওসভাতে আমাদের লোক chini bororok, prottekta gaonsabhani bororok no sicharinani bagwi bubagra bar bar o kok saka. Aboni bagwi bubagra sao, bubagrani birudde koto borok sio, koto borok thamgo, boni hamya kok sao. Buma no ang to buma bai thang salaio, buma bai kok salaio. Ang to, ang ani boyos to tabuk 76. Maharaj ni buma bai ek loge rajnoitik khaijak ang. Ang khai direct sai siribo. Maharani, nwng tak rajano kaiya hinwi sajao. Rajano kaina nang bwle, chwng rajani bwchwlwi tongna nango hinwi ang direct sao bumano. Ano sao, "Are Ananto, tum ye koro na, duno na, ladki duno, hum shadi karayega Maharaj ko," hinwi sao. Asi. Bo khai ano bwrwi naituk si hin song. Thika. Hinkhe yang khai tam hin, तुम पार्टी छोड़ दो, क्योंकि तुम्हारे पास बहुत इल्जाम लगा है, तुमको गलती आदमी बहुत बातचीत करते हैं। देखो भाई, मैंने पॉलिटिकल शुरू किया, सिर्फ जनजाति आदमी हक नहीं मिलता है। जिस हमारा त्रिपुरा में जिस जमीन का मालिक कभी जमीन का मालिक नहीं हो सका, ऐसे उसको मालिक बनाने के लिए मैंने इस रास्ता पे आया। हमको मत रुको। हम जनता को हक दिलाने के लिए मैं पॉलिटिकल में निकला। সে নিজেই এই কথা বলে। Bo niji niji sai tongo. Borokni munisuni tini kaisaban jagani no, nungo kwrwi, kagoj kwrwi. Ei je National High Road o bong borokni khai jotono kagoj potro tongo. Thang naidi, o Lathakolok lama o char tala building tangkha, a saka twi jaga twi phaiwi. Borok khai ekdom pai pai puisa naikhu. Ar chini khe o hasukni, ha, ang phaikha bwle. Ei hasugo chini rubber tongmani 30 taka khai rio, 30 taka. Guta. Guta. Ar borokni khe bwswk 500 taka guta. Pher bini bwtwi chanai ani onek tongo. Hwnkhe kebo kebo sao na, aswk 500 bai wngya, 1000. Borok 1000 sakhai nini kagoj tongma bai 1000 bo mario. Thik abo hwijwi tongo borok. Hwnkhe boni bagwino chwng belai chini odhikar no chwng sekjak tongo. O odhikar no mannani bagwino chwng tabuk chaitok tongo. Ebong bwskango bubagra no norok ani obono kobong tongnai. Bubagra no chubana bagwi joto tiyar tongdi. Ebong bubagra nongni odhikar no ri kwlangnai. Abo bini kok. Bubagra bikhraiya bwle. Ha. মহারাজ कभी तक गरीब नहीं होते हैं। হ্যাঁ, আমি যখন IPFT ছাইরা, IPFT আমি ভাইস প্রেসিডেন্ট আছিলাম, তখন NC Debbarma প্রেসিডেন্ট। আমি যখন মহারাজ রে গিয়া কইছি, "महाराज, हम आपको पास आएगा, आपको साथ, आपको दीदी का जो चुनाव में लड़ रहे हैं, प्रज्ञा देवी, उसको हम चुनाव में हेल्प करेगा।" আমি কইছি এই কথা। তে আমারে বিশ্বাসই করে না, মহারাজ। Nwng aro vice president sorkar tongtwi tam nwng ano phainai ba hainai. Je dina ang resignation riwi yakarwi phaiphuru se bini aro thabo se bwsa o kubui no tite hinwi. Ang saka, ang aro twi sumo swijak ya hinwi saka. Tangwi twi sumo swijak ya. তারা একজন কর্মচারী নেতা একটা power tiller নিব, ST corporation chairman এটা মঙ্গল, হের কাছ থেকে 5000 টাকা আমার সামনে লইছে। আমি কইলাম, "তুমি টাকা দিল কি লিগা?" "আরে, হে চাইতেছে তো, আমার পোলা তো এখন বেকার, কোনো রকম নিয়ে একটা টেম্পু লইয়া আর টেম্পু চালাইয়া খাইবো। আমি চাকরি করি ঠিকই, আমার পোলা তো আর পাস করতে পারছে না, এই কারণে আমি 5000 দিয়া দিলাম।" Abtwi wngya bwle hinsaka. এইভাবে হয় না তো। নিজের পার্টির লোক, এখন তপন আমার পার্টির লোক এবং প্রেসিডেন্ট, তপনের কাছে আমি 5000 টাকা লইয়া অমুক কাম করে দিব কইলে এটা কেউ মানায়নি গো, মানায় না। সেই কারণে আমি কইছি, "ভাই, তোমার এই পার্টিতে আমি থাকি না। তোমার কাছে যত নোংরা আমার গায়ের মধ্যে আমি মাখতে চাই না।" এই কথা ছাইড়া আমি ওই পার্টি ছাইড়া এই ত্রিপুরা মথার আইয়া রাজার লগে গেছি। দিল্লিতে রাজার লগে, ইন্দিরা গান্ধী, সোনিয়া গান্ধীর লগে কথা হইছে। কথা হওয়ার পর আমারে কইছে, "हम कांग्रेस छोड़ देगा, अनंत बाबू।" "क्यों?" कि "नहीं, हम ये गलती नहीं करेगा काम। हाँ, NRC case किया, उधर करो, पार्टी का प्रेसिडेंट ले लो।" "हम पार्टी का प्रेसिडेंट इतना बड़ा नहीं चाहिए, हम रिजाइन कर दिया सुबह।" সকালে রিজাইন করে শিলংয়ে আইলাম। শিলংয়ে আইয়া তার বিরাট বড় হোটেল, তিনটা হোটেল। আমি জীবনেও এখানে গেছি না, ওই দিনেই প্রথম গেছি। এমন লোক খাইতেছে, এমন লোক চাইতেছে, রাত্রেবেলা এক এক রুমে ঘুমাইতে গেলে 8000 টাকা। আর একটা চারটা ঘর আছে কাঠ দিয়ে বানানো, বাইরের কাঠ বানানো, এটা এক রাতে 20,000 টাকা। সব ফরেনার আইয়া এখানে থাকে। তো আমি ম্যানেজারে জিগাইলাম, "আপনার এই হোটেলে অ্যাকচুয়ালি একদিনের মধ্যে কত টাকা মহারাজের ইনকাম হয়?" হে কইলো, "कभी कभी 4 लाख, নেই তো 4 লাখ সে জ্যাদা হতা হ্যায়। এক দিনে যদি 4 লাখ টাকা ইনকাম হয়, মাসে কত হইব মহারাজায়? হে কি টাকার অভাব? হ্যাঁ, হে টাকা অভাবী, হে তো গরিব না। কোনো সময় রাজারা গরিব হয় না। হ্যাঁ, তারা সব সময় সাত রাজার ধন নিয়েই থাকে মহারাজ। এই কারণে মহারাজকে আমি বিশ্বাস করি এবং মহারাজ কোনো দিন buino thokiya, rang puisa bo buino khaiglak. Bini o jinis tongo, dhormo tongo, rangni obab kwrwi bongni, rajarokni kunu rangni obab kwrwi. Oboni bagwi ang belai belai bini upor ang tabukbo biswas tongo. Maharaj kwrwi kha, ani rajniti kwrwi kha. Ani to emni rajniti khaina bo emni boyos bo wng thangkha. Tei ani bwsa bwtwi joto tor thangkha, chakri khai tongo khai. Ani ang to abono aswk wngya, dar dariya. Thik a? Ani bwsa bwtwi rok chakri khaio, tak kotor wng thangkha. Ang ba tak free si. Ani bwrwi bai ang free si. Ani bwrwi bo beton mano, chakri khaimani agi. He, bo pension mano, ang bo pension mano hinkhe khoroknwi, chwng khoroknwi, bo 40 hinkhe ang 50 hinkhe 90,000. Talo 90,000 khoroknwi cha chabaino ba, bwrwi bura, sob cha chabaiya. Aboni bagwi ang aboni bagwi kiriya, porao khaiya. Thik a? Oboni bagwi ang ani bektigoto rang bai khe sari pai tubu tini 15 khan. Tebo bangnai, aise kok rinai norokno, jara obab tongnai rokno ang rinai. Aboni bagwi norok ekta kok chinta khaidi. আমি যেদিন এইখানে এই আপনাদের এটাতে অপরাধ করে যেদিন কথা কয়ে গেছি লেকচারে, আমি যেদিন ইলেকশনে জিতি, ang যেদিন ইলেকশনে আমি জিতি, ছয়বার ইলেকশন হারছে, এবার নিয়ে সাতবার ইলেকশন গাইমু। হ্যাঁ, যদি ইলেকশনে জিতে আমার একটা বছরের বেতন আমি ভাগ করে দিব কইছি, আমি দিয়া গেছে তো। অকরস পরে এই অপরাধ করে টাকা বিলি করছি। আমি আসার আগে প্রত্যেক গাঁও সভাতে 10টা করে মেশিন দিছি, সেলাই মেশিন। এখন প্রত্যেক এটাতে ওয়ার্ডে আমি, প্রত্যেক এটাতে গাঁও সভাতে আমি ওই বাজার সেট করে দিতেছি। আপনাদের এখানে হবে, বুঝছেন নি? আপনারা এখানে বাজার সেট করে দেবো। এই কথা আপনারা বুঝবেন, আপনারা চিন্তা করবেন এবং সত্য জিনিস থাকতে হবে। ইলেকশন করতে গেলে সত্য জিনিস থাকতে হবে এবং মানুষকে ভালোবাসা জিনিস দিতে হবে। এই তো, এটাই চায় মানুষ, কিছু চায় না। জনগণ এটাই চায়। আপনার কাছে পরস্পর পরস্পরের কাছে ভালোবাসা না পাইলে কিছু না। সবাইকে এই সংক্ষিপ্ত ভাষণ বলে আমি সবাইকে আমার আন্তরিক ধন্যবাদ দিয়ে কয়েকটা কথা এখানেই সমাপ্তি ঘোষণা।